손질해서 새우에 전분, 달걀, 물 묻혀 기름에 볶아주다가 야채, 깐풍 소스와 함께 볶아내면 완성! 너무 부담스러워서 네. 오늘은 두꺼운 튀김옷이 없어요. 그래서 튀기지 않는 깐풍새우는 들어본 적이 없는데? 그래서 이제 누드 깐풍. 아, 그래서 누드 깐풍새우구나. 살짝 전분이 살짝 입혀졌는데 되게 부드러워요. 이거 방송에서 처음으로 공개하시는 겁니까? 이번 메뉴는 처음으로 공개하는 거예요. 네. 깐풍새우 후딱 끝낼게요. 지금 고추기름을 뽑을게요. 네, 아, 고추기름이요? 간단하게 물컵 요거 가득 하나. 아, 가득 하나. 네. 프라이팬에 넣어주시고요. 이것도 마찬가지로 뭐 카놀라유 뭐 다 상관없나요? 네, 다 관계없는데 올리브유만 사용 안 하시면 돼요. 올리브유만 빼고. 발열점이 높지 않아서 금방 타요. 그러니까 이요? 바로 기름을 넣은 다음에 바로 고춧가루를 넣으세요. 그냥 뜨거워지기 전에. 얼마나 넣어요, 고춧가루? 그리고 반컵 넣어주시고 파. 네, 셰프님. 에. 고춧가루 써요? 고운 거 씁니까? 고춧가루 써요? 고운 거 씁니까? 그거는 사실상 셰프님 불 끄셨어요? 굵은 게 좋아요. 질문 받다 보니까 기름이 탔어. 불 껐어요, 그래서? 껐어. 셰프님 지금 뭐 넣으신 거예요? 저희한테도 얘기를 해주시면 안 말을 좀 됩니까? 열이 이렇게 가열이 딱 됐을 때 파를 빨리 넣으면 기름이 다시 식거든. 그리고 이렇게 만든 지금 고추 기름을 걸러먹에다 쏟을게요. 이제 이 고추 기름으로 요리를 하게 되면 그 매콤함도 진짜 더해주고 요리의 향도 한결 올려줘요. 좋다. 셰프님, 근데 기름이 좀 탄 것 같은데? 기름이 예. 솔직히 조금 타긴 탔어요. 근데 이거 내 탓 아니고 예. 규현 씨하고 세호 씨 탓이에요. 저 튀김을 왜 이거요? 너무 말을 많이 시켜. 아니요, 저희는 아무것도 안 하고 있었는데. 뭘 아무것도 안 해. 아니, 저희가 실례가 안 되지만 말을 해야 되는 직업인데. 그러면 저희는 뭐 하죠? 여기서? 중요한 것만 얘기해 주세요. 중요한 것만. 조세호 씨, 중요한 그래요? 것만 얘기해 주세요. 예. 주의하겠습니다. 예. 그리고 그 깐풍기에 들어갈 야채를 준비할게요. 야채는 파, 마늘이 가장 중요해요. 그러니까 파 요거 하얀 부위를 다 썰을게요. 자, 마늘 5개. 이게 꾹꾹 눌러주세요. 양슬리 씨. 그리고 잘잘하게 다져주세요, 마늘. 셰프님, 그래도 생마늘을 썰었으면 뭐가 좋은가요? 생마늘은 아무래도 마늘의 향이 더 좋죠. 진하고. 예. 빨간 피망, 파란 피망을 이렇게 잘잘하게 쓰세요. 그리고 이렇게. 피망도 다집니다. 피망도 다지는군요. 다지는 게 아니라 잘잘하게 쓴다고 생각하세요. 잘잘하게. 잘잘하게 썬다. 이렇게 썬다. 자, 새우 2컵. 네. 네, 새우 2컵을 이 종이컵에 자, 새우. 새우를 2컵을 일단 넣습니다. 네, 2컵 이렇게. 새우 남으면 좀만 주세요. 안 남아요. 안 남아요? 알겠습니다. 종이컵에 3분의 1 정도 이렇게 부어주시고 3분의 1 정도. 종이컵 3분의 1. 그리고 이제 새우 반죽할 건데요. 네. 계란을 하나 깨주시고요. 계란 하나. 달걀. 네, 그래서 잘 풀어주세요. 자, 이제 계란 하나 풀었습니다. 네, 그리고 전분 전분. 2숟가락 정도. 감자 전분 2숟가락. 이렇게 2숟가락 정도. 이거는 이제 계란은 그 레시피가 없는 게 이 새우의 수분이 얼마가 있느냐에 따라 조금씩 틀려져요. 그러니까 아주 살짝. 이게 어떡하지? 한 숟가락 정도일까요, 그러면? 한 숟가락 조금 덜 될 거요. 그래서 막 이렇게 비벼주시면 손으로? 감자 전분하고 새우하고 잘 섞이도록 이렇게 막 비벼주세요. 이거 너무 많은데? 그 막 비벼 일단. 일단 비벼요? 예, 예. 이게 많으면 어떻게? 질면 전분을 좀 더 넣어주세요. 질면. 약간 이게 질죠? 예. 질다. 전분 좀만 더 넣어주시고. 자, 의좋은 남매, 연지만 연소리 남매. 예. 셰프님, 혹시 옥수수 전분도 상관없어요? 관계 없어요. 예, 관계 없어요. 옥수수. 정 없을 때 뭐 밀가루 넣어도 돼요. 밀가루도 넣으셨구나. 네. 예, 관계 셰프님, 없어요. 질감이 어느 정도 나와야 됩니까? 그거를 질감을 어떻게 표현하지? 이 정도 어떻습니까? 이 정도. 이거 조금 질어. 이거 전분 조금만 더 넣고. 전분 더. 오케이. 이거 잘 버무려주면 돼. 좋아요. 예, 잘 됐어요. 오케이. 잘 됐어요. 지금 아까 준비된 기름 있죠? 네. 거기에 이제 볶을 거예요. 통째로 다 넣어주세요.
그리고 잘 볶아주세요. 이렇게 계속 저어주세요. 아 궁금하네. 이게 튀김 옷이 없는데. 야 이거 궁금하네요 이게. 그러게 이게 그냥 전분이랑 달걀물만 묻히고 네, 지금 아직도 볶고 계시죠? 예. 이게 새우가 이제 빨갛게 익는다 싶으면 건져주세요. 새우가 익으면 빨갛게 익으면 건지고 이게 고정 갔으면 좋겠다고. 아, 이 사람아 이제 쓸데없는 소리 좀 그만하고 빨리. 자, 따라해 빨리. 네. 아, 자, 소스 만들게요. 아, 소스 네. 준비됐죠? 숟가락, 간장 2개. 간장. 간장 2개. 간장 2개. 네. 소금 3분의 1. 소금 3분의 1. 그리고 굴소스 1스푼. 굴소스 한 스푼. 소스 1스푼. 식초 3스푼. 네. 하나, 둘, 셋. 설탕 설탕. 2스푼. 설탕 2스푼. 설탕 2스푼. 그리고 후춧가루 조금 넣을게요. 후춧가루. 아, 자기 취향대로 넣으세요. 좋아하시는 분은 좀 후춧가루. 많이 넣고, 후춧가루가 싫다 안 넣으셔도 돼요. 저 후춧가루 좋아합니다. 좋아합니다. 그럼 좀 많이 넣어도 되고요. 야, 깐풍 소스가 복잡할 줄 알았는데 오 간단하네요. 이 정도면 다 집에 있는 거잖아요. 오늘은 재료, 레시피, 조리법을 다 최소화해서 네. 간편하게 할 수 있도록 알려드리는 거니까 요거 잘 따라하시면 집에서도 항상 맛있는 음식 해서 드실 수 있어요. 네. 자, 준비됐죠? 네. 자, 이제 가열하겠어요. 프라이팬에. 프라이팬 다시 또 올리네요. 네, 프라이팬 다시 올리고 이제 고추기름을 쓰겠습니다. 아 이제 씁니다. 네, 2숟갈. 이렇게 2숟가락. 이렇게. 2숟가락이요? 네, 2숟가락. 그 쥐똥고추, 마른 고추를 집어넣을 거예요. 매운 거 좋아하시는 분은 이 고추를 부셔서 집어넣고 네. 매운 거 싫다 하시는 분은 그냥 집어넣으셔도 돼요. 저 그냥 집어넣을게요. 네, 매운 거 싫어하시는 몇 개 넣죠? 한 5개 정도 넣으면 돼요. 그리고 엄청 맵겠다. 여기에 먼저 파 마늘 볶겠어요. 파와 마늘. 파 마늘 잘 볶아줘야 돼요. 파 마늘은 셰프님 기침하시네요. 어우, 이거 집에서 뭐 해보셨던 거 맞죠? 이거 항상 하는 거지. 그리고 다음 피망 넣어주세요. 깐풍기는 약간 매콤한 게 매력이에요. 네. 셰프님, 네, 질문 들어왔습니다. 큰 고추는 없는데 그 파스타 만들 때 넣었던 페퍼로치노 그거 괜찮아요. 파프로치도 괜찮아요. 뭐 네. 페퍼론치노, 네. 베트남 고추 다 괜찮죠? 괜찮아요. 자, 준비된 소스를 넣어주세요. 그대로 그냥 넣네요. 그리고 새우. 아까 볶아놓은 새우 네. 있죠? 투하. 집어넣고 돌려주면 끝. 우와, 비주얼 나온다 진짜. 와. 원래 이 깐풍 새우가 새콤, 매콤, 달콤해요. 그래서 이렇게 기침이 나올 정도로 매콤매콤하게 나와야 진짜지. 기침 안 나오면 같아. 나왔어. 자, 와, 비주얼 와 나온다. 나왔어. 와 나왔어. 완성됐고. 깐풍새우 냄새. 장난 아니야. 와, 되는구나 이게 집에서. 이 새우는 그 바삭바삭한 느낌이라면 이제 이건 되게 부드러운. 와. 쉽게. 와. 이런 와. 맛이 나와 그냥? 진짜 맛있어. 와, 정말 와. 이거 무조건 해 먹어야 돼요. 맛있어. 너무 간단하잖아. 야 이거. 이 맛이 이렇게 간단한 네. 재료들로 나온다는 게 와.